จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้า ตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ ขอความสุขความเจริญในธรรม ความผาสุกตางใจ๋ ความสบายตางก๋าย จงได้บังเกิดแก่ญาติโยม ต้านสาธุชนทุกคนทุกท่าน อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันศุกร์ตี้ 17 เดือนกุมภาพันธ์ พุทธศักราช 2566 วันนี้เป๋นวันเดือน 5 เหนือ แฮม 12 ค่ำ เดือน 5 เหนือ แฮม 12 ค่ำ พร่ำว่าเป๋นวันศุกร์ ขณะนี้เวลาตี 5 กับ 20 นาที ก็ต๋ามตี้แจ้งบอกญาติโยมตังหลายไปแล้วตะกี้ว่า จะติดต่อตี้ท่านพระครูชลทานพิทักษ์ เวลาของท่านคือตี 5 ถึง 6 โมง แต่เนื่องจากว่าก๋านสื่อสาร ก๋านติดต่อนั้นขัดข้อง อาจจะเป๋นเพราะว่าฟ้าฝนตวย อาจจะเป๋นเพราะว่ากระแสไฟฟ้าตวย หลายๆ สาเหตุญาติโยม ก็บ่สามารถตี้จะต่อสัญญาณไปตี้ท่านพระครูชลทานพิทักษ์ได้ ก็กิ๋นเวลาไปเกือบ 20 นาที อาตมาภาพก็หันว่าเวลานั้นมีก้า เวลานั้นมีประโยชน์ เวลาตี้สถานีเปิ้นได้มอบหื้อนั้น 1 ชั่วโมงก็ดี 2 ชั่วโมงก็ดีเนี่ย มีก้าก็บ่อยากตี้จะป่อยเวลานั้นหื้อมันเสียไป คนญาติโยม คนเฒ่าคนแก่ ศรัทธาเฮาตังหลาย ก็รอฟังรายก๋าน บางคนนี่ตื่นเจ๊าขึ้นมานี่ก็เปิดวิทยุถ้าอยู่หั้น บ่ได้ยินก็เป๋นวิตกกังวล เจ๊านี้ยังมีใผอู้ พระคุณเจ้ามีตี้ไหน เปิ้นไปตี้ไหน ถ้ายิ่งบ่ฮู้เหตุผลนี่ โอ้ ซ้ำไปใหญ่ สงสัยไปเลย เปิ้นถ้าบ่สบายกา เปิ้นถ้าจะบ่อยู่วัดกา บ่ได้กำตอบ เมื่อได้ยินแล้วก็ เออ แล้วอะ อันนี้เป๋นความฮู้สึกของคนเฒ่าคนแก่ตี้เปิ้นตื่นขึ้นมา ก็ใผยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้า ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดีทุกคนทุกท่าน สวัสดียามเจ๊า เจ๊าของวันตี้ฟ้าฝนตกลงมาหลายพื้นที่ บางพื้นที่ก็ชุ่มฉ่ำนะ จุ่มเย็น ก็ตกมาอย่างอี้ก็ดีเหมือนกั๋นนะญาติโยม เพราะว่าจะได้ลดภาวะหมอกควันเนาะ เมื่อ 3-4 วันก่อนนี่ โอ้ แสบต๋า แสบหูดัง หายใจ๋ก็แสบนะ เป๋นมัว เป๋นมืด เพราะว่าภาวะฝุ่นควัน มลพิษ ก่อหื้อเกิดอันตรายต่อสุขภาพ เมื่อฝนตกลงมา เมื่อมีลมมา ก็ทำหื้อมันเบาไป ผ่อนคลายไปก็ยังแควน เมื่อเจ๊านี่ก็เย็น ดอยหล่อนี่ ตะวานี่บ่ตก เจ๊านี้ก็บ่มี แต่หลายพื้นตี้มี ตกตั้งแต่ตะวา ตะคืน ตกฮอดมาเถิงเมื่อเจ๊านี่ก็ยังตกอยู่อะ โอ้ ดี ดับไฟ ไฟป่าจะได้ถูกดับไป อากาศก็เย็นมาเนาะ ศรัทธาญาติโยม มาปะกั๋นแล้วก็บ่หื้อได้ขาดแคลนเสียเวลา เจ๊านี้มีเวลาประมาณสักเกิ่งชั่วโมง ก็จะนำเรื่องราวของพระอรหันต์เจ้าท่องหม้อนรก พระอริยสงฆ์ท่องนรก เป๋นจาใด วันนี้มาแตนท่านพระครูชลธารพิทักษ์ ต๋ามปกติก็ท่านพระครูเปิ้นก็จะดำเนินรายก๋าน หื้อญาติโยมได้ฟัง ช่วงแรกเปิ้นจะเตสน์ธรรมเมือง แล้วเปิ้นก็จะสรุปหื้อญาติโยมฟัง วันนี้อาตมาได้มาแตนเปิ้น ช่วงเจ๊านี่ ตะวานี่ก็บ่ได้เข้ารายก๋านสักกำ นะ ไฟฟ้าดับ ไฟฟ้าดับตั้งแต่เมื่อแลงเมื่อคืน พดเมื่อเจ๊ามาดีปอขวาย ไฟฟ้านะ เพราะว่าเสาไฟตี้บ้านหนองฮายน้ำดิบนี่ เสาไฟก้นเกือบ 10 ต้น กระแสไฟฟ้าก็ดับ อินเทอร์เน็ตก็ปุดก็ขาด โอ้ สะปะ เวลามีลมมีฝนนี่มันตึง ญาติโยมต้องทำใจ๋ ญาติโยมตางแม่แจ่มก็ดับไป 2 วัน เพราะว่าฟ้าแมบฟ้าฮ้อง เวลาฟ้าแมบฟ้าคางฟ้าฮ้องก็ ฟ้าแมบฟ้าผ่า กระแสไฟมันก็ย้อนมาตางไฟฟ้า มันก็ทำหื้ออุปกรณ์บางชิ้นเสียหาย บ่าเดี่ยวนี้ก็ดีละ ดีละ ตางแม่แจ่ม แจ้งหื้อญาติโยมได้ฮับทราบ ตี้หายไป 2 วันนี่ ตางแม่แจ่มนี่เงียบปิ้ง บ่ได้ยิน คนเฒ่าคนแก่ก็ง่อมไป รายก๋านเมื่อเจ๊าอาตมานี่ก็จะมีก้า วันจันทร์ วันจันทร์ วันปุ๊ด แล้วก็วันผัด วันปุ๊ดนั้นท่านพระครูสังฆรักษ์ธนอัตก็ เปิ้นก็เกียมจะเข้ารายก๋านละ เปิ้นเกียมของเปิ้นจัดดี แต่ว่าเนี้ย อย่างตี้ว่าน่ะ อินเทอร์เน็ตตี้อาตมาบ่ดี เนี่ยอย่างมันบ่ดี ก็มันเสีย มันเสียเนี่ยหยังก็มันบ่ดี เฮาก็บ่ฮู้กำตอบมันจะใด ก็สันนิษฐานว่า เอ๊ะ ฟ้าฝนมันตก เป๋นอุปสรรค สายมันปุดพ่อง รถจนเสาไฟก็มี กิ่งไม้หักใส่ก็มี เนี่ย บางทีหน้าแล้งเนี่ย ไฟไหม้เข้าไม่เข้า เปลวไฟมันวาบขึ้นสูง ไฟมันไปลนสายอินเทอร์เน็ต บางทีก็ต้องไปแก้ไปแป๋ง กว่าจะแจ้งเจ้าหน้าที่ได้ก็เปิ้นแก้ไขก็วันสองวัน ญาติโยมตังหลายต้องเข้าใจ๋เน่อ หน้านี้นะ เฮาจะไปว่า โอ้ เถิงเวลาเฮาได้ยินเนี่ย บางทีบ่ได้ยิน บางทีมันเงียบไป เฮาก็ต้องทำใจ๋นะ เฮาได้ยินมาตลอด บางทีก็บ่ได้ยินวันสองวันก็ คนเฒ่าคนแก่บางคนก็วิตกกังวลนะ เซาะหากำตอบ โทรหาคนนั้น โทรหาคนนี้ เป๋นจาใดบ่ได้ยิน เป๋นจาใดบ่ได้ฟัง อุปสรรคมันก็มี ผู้จัดรายก๋านก็ดี ผู้รับผิดชอบเปิ้นก็พยายามแก้ไขอย่างเต็มตี้อะนะ ญาติโยมตังหลาย เรื่องนรกสวรรค์นั้น คนตี้เข้าใจ๋เต้าอั้นเถิงจะฮู้ อย่างเปิ้นแบ่งภพแบ่งภูมินะ อบายภูมิสี่ มนุษย์หนึ่ง สวรรค์หก พรหม 20 สูงกว่านั้นก็เข้าสู่พระนิพพานไปเลย เปิ้นแบ่งภพแบ่งภูมิ 31 ภูมินะ โดยทั่วไปนี่ญาติโยมนะ ก็จะอู้เถิงสิ่งตี้มีชีวิตในโลกมนุษย์อย่างตี้เฮาผ่อด้วยต๋า มีก๋ำเนิดสามอย่างเต้าอั้น ชราพุชะ สัตว์ตี้ก๋ำเนิดในครรภ์ คือเกิดออกมาเป๋นตั๋ว อย่างสัตว์ตี้เลี้ยงลูกด้วยนม นะ แมว หมา งัว ควาย รวมไปจ๋นเถิงมนุษย์เฮาตวย มนุษย์เฮานี่เป๋นชราพุชะ คือเกิดในครรภ์ จัดอยู่ในกลุ่มสัตว์เลี้ยงลูกด้วยนม นะ อย่างตี้สอง อัณฑชะ สัตว์ตี้เกิดในไข่ ฟักออกมาหลายสัปดาห์เป๋นตั๋ว อย่างบรรดาสัตว์ปีก นกกา เป็ด ไก่ สัตว์เลื้อยคลานบางชนิด อย่างงูก็ดี เต่าก็ดี จระเข้ก็ดี อันนี้เปิ้นฮ้องว่าสัตว์ตี้เกิดอัณฑชะ เกิดในไข่ นะ อย่างสุดท้ายตี้ต๋าเนื้อเฮาจะหัน คือสังเสทชะ สัตว์ตี้เกิดในไคล กำว่าในไคลคือของบูดของเน่า ก๋องขยะ เป๋นคูถ เป๋นสิ่งสกปรก อาหารเน่าๆ หนอน แมง สังเสทชะ เชื้อโรคบางชนิดเฮาก็บ่ได้หัน บ่ได้หันด้วยต๋าเนื้อ ต้องมีกล้องส่องเถิงจะหัน ต้องใจ๊วิทยาศาสตร์ อย่างเชื้อโรคบางชนิดนี่เขาก็เป๋นสังเสทชะ นะ มันเป๋นสังเสทชะ เชื้อโรคนี่ อย่างอยู่ต๋ามอากาศก็ดี มันอยู่ในร่างก๋ายของคนเฮานี่ มันก็อาศัยร่างก๋ายของคนเฮานี่เป๋นตี้แพร่พันธุ์ขยายเจื๊อ นะ ถ้าบ่มีร่างก๋ายมนุษย์มันก็อยู่บ่ได้ มันโดนอากาศ โดนแดด โดนหยัง มันก็ต๋าย มันก็มาฟักมาอยู่ในร่างก๋ายคนเฮานี่ ก็อาศัยคนเฮาเนี่ยเป๋นพาหะนำเจื๊อไปส่งต่อคนนั้นคนนี้ เจื๊อไวรัส เจื๊อโรค เจื๊อต่างๆ เนี่ย สิ่งมีชีวิตสุดท้ายตี้มีอยู่ แต่ว่าต๋าคนเฮานี่ผ่อบ่หัน ผ่อบ่หันด้วยต๋าเปล่า นั่นคือโอปปาติกะ ก็คือสัตว์ตี้ผุดขึ้นแล้วก็ใหญ่เลย สัตว์ตี้ผุดขึ้นแล้วก็ใหญ่เลย ก็ได้แก่หมู่บรรดาสัตว์นรก เปรต อสุรกาย รวมไปจ๋นเถิงเตวดาตังหลาย คือเมื่อจุติคือต๋าย ต๋ายจากอัตภาพนึ่งก็ผุดมาเป๋นแถมอย่างนึ่งไปเลย ฮับสุขฮับตุ๊กข์ไปเลย บ่ต้องรอหื้อเจริญเติบโต นะ คนตี้จะสามารถหันได้ นะ ในสิ่งเหล่าเนี้ย ญาติโยมจะต้องเข้าเถิง จะต้องปฏิบัติ อย่างเฮาตังหลายเนี่ย ถ้าเฮาอยากจะหันสิ่งตี้ละเอียด เฮาก็ต้องแป๋งใจ๋ของเฮาละเอียดปอ ธรรมะก็เหมือนกั๋น ถ้าใจ๋ของเฮาหยาบ เฮาก็หันแต่ของหยาบ ถ้าใจ๋ของเฮาละเอียด เฮาจะพิจารณาหันละเอียด อย่างนี้ ญาติโยม คนตี้จะสามารถผ่อหันในสิ่งตี้ต๋าเนื้อของมนุษย์เฮาบ่หัน อย่างเหล่าโอปปาติกะนี่ ก็มีเพียงอริยะเจ้า ครูบาอาจ๋ารย์อริยะเจ้าตี้เปิ้นหมดจากกิเลส ตี้สามารถปอตี้จะหันสิ่งตี้มีชีวิตก๋ายละเอียดเหล่านี้ โดยมีก๋านแสดงหลักฐานไว้ชัดเจน ชัดเจนจาใด ต๋อนตี้สมัยพุทธกาล พระมหาโมคคัลลานะกับพระลักขณเถระ เปิ้นลงจากเขาคิชฌกูฏเปื้อจะไปบิณฑบาตในเมืองราชคฤห์ ท่านโมคคัลลานะเปิ้นได้หันเปรตต๋นนึ่ง เปรตต๋นนี้นี่มีรูปร่างคล้ายกับงูโดนไฟไหม้ ไหม้ตึงตั๋ว แต่ท่านโมคคัลลานะยิ้ม นะ พระตี้ตวยมาก็คือพระลักขณเถระหัน ก็ถามว่า ต้านโมคคัลลานะ ต้านยิ้มแย้มเพราะเหตุใด พระโมคคัลลานะแม้จะถูกซักถามเต้าใด ต้านก็บ่ยอมบอกสาเหตุตี้ต้านยิ้ม เพราะเก๋งว่าพระลักขณเถระเนี่ย แล้วก็พระต๋นอื่นรูปอื่นจะบ่เจื้อ เพราะว่าหยัง เพราะว่าโอปปาติกะตี้ต้านโมคคัลลานะหันเนี่ย เป๋นก๋ายละเอียด คนธรรมดานี่บ่หัน เข้าบ่เถิง เนี่ย ก็ขอหื้อไปตอบกำถามต่อหน้าพุทธเจ้า เปื้อจะหื้อพุทธเจ้ายืนยัน แล้วพระองค์จะได้เป๋นพยานตวย พระองค์ก็ทรงทราบเรื่องนี้ แล้วก็ชื่นชมพระโมคคัลลานะตี้มีต๋าติ๊บได้หันเปรตต๋นนั้น พระองค์ก็เล่าเรื่องกรรมของเปรตต๋นนั้นหื้อฟัง บอกว่าในอดีตกาล มีโพธิสัตว์อุบัติเกิดขึ้นในโลกแล้ว ก็มีเศรษฐีคนนึ่งมีความเลื่อมใสในพระพุทธศาสนา ทำบุญบริจาคสร้างวัดสร้างวา สร้างเสนาสนะ สร้างศาสนสถาน วันนึ่งต้านเศรษฐีไปเข้าเฝ้าพุทธเจ้าเมื่อเจ๊ามืดเลย ได้หันป้อจายคนนึ่งนอนนะ เท้าของเขาก็เปื้อนขี้เปอะ เปื้อนโคลนอยู่ตี้ศาลาข้างทาง ด้วยความสมเพชเวทนา ต้านเศรษฐีก็เลยออกปากไปว่า เออ เจ้าคนนี้อนาถานัก คงไปแอ่วเล่นเมื่อค่ำเมื่อคืนมา แล้วก็มาหลับมานอนพักตี้นี่ เพียงแค่ต้านเศรษฐีกล่าวอู้ด้วยความอนาถใจ๋เต้าอี้ ทำหื้อป้อจายคนนั้นซึ่งเป๋นคนพาล สันดานหยาบ พยาบาทอาฆาตเศรษฐีว่า โอ๊ะ มาว่าเฮาเป๋นคนอนาถา เนี่ย เลยอาฆาตเศรษฐี ก็สืบทราบว่าป้อเศรษฐีเนี่ย เป๋นคนตี้ฮักวัดฮักวาเนาะ ฮักวิหารฮักกุฏิตี้ได้สร้างถวายพุทธเจ้านะ แล้วก็คนพาลคนนี้ก็ไปเอาไฟมากะ เอาไฟมาเผาวิหารเผากุฏินะ แต่ต้านเศรษฐีก็บ่ได้สะทกสะท้านหยัง เพราะว่า โอ้ ทรัพย์สมบัติเปิ้นมีนักเนาะ เป๋นหยัง โอ้ ไฟไหม้แล้วก็แป๋งแถมใหม่ ไฟไหม้แล้วก็แป๋งใหม่ ไฟมันไหม้เหรอ มันไหม้ตี้วัตถุ บ่ได้ไหม้ใจ๋ เศรษฐีว่าจาอี้ ก็เลยสละทรัพย์สมบัติสร้างขึ้นมาแถมใหม่ พระองค์ก็สรุปว่า ดูเถิดภิกษุตังหลาย คนตี้มีใจ๋ใฝ่กุศล แม้ถูกทำร้ายจิตใจ๋มากเพียงใดก็บ่ท้อถอย ส่วนคนพาลสันดานหยาบ ตี้ทำกรรมหนัก เมื่อสิ้นชีวิตไปก็ไปเกิดในนรกอเวจี แล้วเต้าอั้นก็ยังบ่ปอ มาเกิดเป๋นเปรต ถูกไฟเผาอยู่หั้นตลอดเวลา ดังตี้ต้านโมคคัลลานะหัน แถมครั้งนึ่งตี้พระมหาโมคคัลลานะเปิ้นได้หันเหตุก๋ารณ์ตี้เกิดขึ้นกับสหายของต้านคือต้านสารีบุตร ในคืนตี้เดือนเป็งพระจันทร์เต็มดวง ซึ่งพระสารีบุตรก่ำลังโกนหัวใหม่ๆ ปลงผมแล้วก็เข้าสมาธิ เปิ้นก็ไปนั่งในตี้โล่งแจ้ง ก็มียักษ์สองต๋นเนาะ เดินลงมาจากภูเขา ยักษ์ต๋นนึ่งก็เป๋นยักษ์ใจ๋บาป แถมต๋นนึ่งก็เป๋นยักษ์ใจ๋บุญ ยักษ์ใจ๋บาป ยักษ์ใจ๋บุญ มียักษ์สองต๋น ยักษ์ใจ๋บาปนั้นหันพระอันสารีบุตรก็นึกอยากจะทำร้าย ยักษ์ตี้ใจ๋บุญก็เลยห้ามว่าจะไปเยียะอย่างอั้นนะ พระสารีบุตรเปิ้นเป๋นอรหันต์ เปิ้นมีคุณธรรม เปิ้นมีฤทธิ์ แต่ว่ายักษ์ใจ๋บาปก็บ่เจื้อกำห้ามปรามของยักษ์ใจ๋บุญ ยักษ์ใจ๋บาปนี่ก็ใจ๊กระบองตี๋เข้าไปตี้หัวศีรษะของพระสารีบุตรเต็มแฮง ญาติโยม ตี๋ไป ต้านโมคคัลลานะก็หันว่ายักษ์ใจ๋บาปเนี่ย บ่กองเอากระบองตี๋หัวต้านสารีบุตร ไฟก็ลุกไหม้ตั๋วเลย ไฟลุกไหม้ แล้วก็ร่างของยักษ์ใจ๋บาปนี่ ก็ลงสู่ปื๊นดิน ตกหม้อนรกนะ ตกหม้อนรกหมกไหม้ ตกตรงนั้นเลย เป๋นอย่างอั้นเลย ต้านโมคคัลลานะ ก็เลยได้จื้อว่าเป๋นพระตี้มีฤทธิ์ ต้านสามารถแสดงฤทธิ์เดินทางไป ตี้ภพภูมิของสัตว์นรกขุมต่างๆ ตี้ได้ฮับทุกขเวทนา บ่เต้าแต่นั้นก็ยังสามารถเดินทางไปสวรรค์ ไปปะไปหันเหล่าเตวบุตรเตวดา ตี้เสวยสุขเพราะความดี เพราะก๋านทำความดีขณะตี้เป๋นมนุษย์อยู่ในเมืองคน จากนั้นท่านก็นำเรื่องราวสวรรค์นรกมาแจ้งมากล่าวแก่คนตังหลาย หื้อละเว้นความชั่ว หื้อสร้างแต่กรรมดี ท่านผู้ฟังญาติโยม อย่างใดก็ต๋ามในแนวคิดของพุทธศาสนา เรื่องนรกสวรรค์นี่ถือว่าเป๋นเรื่องประสบการณ์เฉพาะตั๋วนะ หลักของพุทธศาสนาแสดงไว้ว่านรกสวรรค์เนี่ย เป๋นเรื่องตี้อยู่ของสัตว์นรกแล้วก็เตวดานะ โดยมีความสัมพันธ์ตี้ฮ้องได้ว่าแยกบ่ออกกับเรื่องกรรม แล้วก็ก๋านเวียนว่ายต๋ายเกิด สัตว์นรกแล้วก็เตวดานั่นก็มีสภาพเป๋นโอปปาติกะ เป๋นก๋านแสดงหื้อหันว่าตึงนรกสวรรค์น่ะมีจริง กำว่าจริงนั่นก็หมายถึงว่านรกสวรรค์น่ะเป๋นสถานตี้ เป๋นโลกนึ่ง ต่างจากโลกมนุษย์ สวรรค์ก็เป๋นแหมโลกนึ่ง เป๋นแหล่งแห่งความเจริญรุ่งเรือง มีความสุขในจักรวาลนี้ ส่วนนรกเป๋นโลกตี้แสนยากลำบากนะ เหน็บหนาว อดอยาก ลำบาก ฮ้อน เกินจะอดทน ตึงสองโลกนี้เป๋นโลกตี้ละเอียด ซ้อนกั๋นอยู่ในโลกของมนุษย์ แล้วก็บ่สามารถจะผ่อหันกั๋นด้วยต๋าเนื้อต๋าธรรมดา ก๋ายของสัตว์ในโลกทิพย์เหล่านี้เนี่ย อาจจะฮ้องได้ว่าเป๋นก๋ายตี้สำเร็จไปจากใจ๋นะ มีอวัยวะครบถ้วนนะ นะ แต่จะสวยงามหรือว่าอัปลักษณ์ ก็ด้วยผลแห่งใจ๋ตี้ทำหื้อมันเกิดขึ้น ก็คือบุญกับบาป คนตี้จะหันได้นี่ต้องเป๋นผู้ตี้มีอภิญญา มีฌานอภิญญาถึงจะสามารถผ่อหัน ถ้าจะเปรียบเทียบก็เหมือนกับคลื่นวิทยุตี้เฮาฟังกั๋นอยู่ คลื่นโทรศัพท์เนี่ย ตี้มันมีอยู่ในอากาศเนี่ย ถูกส่งไปด้วยเครื่องส่งคลื่นแผ่ออกไป คลื่นแม่เหล็กแผ่ออกไป มีเสาอากาศแผ่ออกไป มันไปต๋ามอากาศนี่ เสียงอาตมาไปหาญาติโยม ญาติโยมก็บ่หันเสียงอาตมา แต่เพราะว่าญาติโยมมีเครื่องฮับ มีวิทยุเครื่องฮับ แล้วก็ไหลมาจับคลื่น เฮาถึงได้ยินกั๋น เนี่ย ถ้าเฮาต้องก๋านจะทดสอบ เฮาก็สามารถทำได้ ยกตั๋วอย่างอย่างกระแสไฟฟ้า กระแสไฟฟ้านี่ พลังงานแม่เหล็กตี้มีอยู่ในตั๋วคนเฮานี่ เฮาฮู้สึกได้ แต่เฮาผ่อบ่หัน เพียงแต่กระแสไฟฟ้าตี้เฮาผ่อบ่หันนี่ มันมีเครื่องมือวัด บางทีอะ อย่างเฮาเอา มีเครื่องมือเหรอ เอาไปจี้หั้นดังติ๊ดติ๊ดติ๊ด อ๋อ อันนี้มีกระแสไฟฟ้าแล้วนี่ แต่เฮาบ่หันนะ มันอยู่ของมันอย่างนั้นนะ นะ ญาติโยม นะ เรื่องของนรกสวรรค์ก็เลยเป๋นเรื่องตี้ต้องพิสูจน์ประจักษ์ได้เฉพาะตั๋ว นะ คนตี้บ่ได้หันกับต๋า ก็อาจจะบ่เจื้อ ญาติโยม อะหยังตี้มัน เฮาบ่หัน จะไปว่ามันบ่มี นะ มันมี แต่เฮาบ่หัน อย่างลมเนี่ย ลมนี่เฮาบ่หันหรอก นะ แต่เฮาไปหันต๋อนมันปะทะกับผิวเฮาปู๊น โอ้ มันเย็น ฮู้ลมเย็น เฮาหันมันปั๊ดใบไม้ มันเกิดลมขึ้นมา แต่เฮาบ่หัน แต่เฮาฮู้สึกว่ามันเย็น เนี่ย อย่างนี้ ญาติโยมต้านสาธุชน นะ อย่างใดก็ต๋าม เรื่องราวเกี่ยวกับนรกตี้จะนำเสนอต่อไปนี้ เป๋นเรื่องราวตี้บอกผ่านครูบาอาจ๋ารย์อริยะเจ้าตังหลาย นะ ญาติโยม ก็เป๋นไปเปื้อจะบอกกล่าวหื้อเฮาตังหลาย พึงระมัดระวัง บ่ควรทำชั่ว แล้วก็เพียรตี้จะทำดี นี่ ญาติโยมต้านสาธุชน นะ อันนี้เป๋นเรื่องเตือนสติ เรื่องราวต่อไปนี้ นะ จะนำมาเสนอ นำมาเล่าหื้อญาติโยม อันนี้อ่านปะในหนังสือ เป๋นเรื่องบันทึกจารึกไว้ มีวัตถุประสงค์เปื้อจะจี๊หื้อหันกฎแห่งกรรม ข้อปฏิบัติในก๋านดำเนินชีวิต อันนี้เกิดขึ้นตี้จังหวัดอุบลราชธานี หลวงปู่วัดถ้ำคูหาสวรรค์ อำเภอโขงเจียม จังหวัดอุบลราชธานี หลวงปู่จื้อว่าหลวงปู่คะนิงจุลมณี ซึ่งท่านได้ฮับประสบก๋ารณ์ ท่านก็เล่าหื้อลูกศิษย์ลูกหาฟัง เหตุตี้ต้านมีโอกาสได้เล่าประสบก๋ารณ์นี้คือว่า เมื่อครั้งตี้ร่างก๋ายของท่านต้องเจ็บป่วยตลอดพรรษานึ่ง เมื่อท่านเข้าฌานสมาบัติอยู่ตี้ถ้ำคูหาสวรรค์ ฮิมฝั่งน้ำโขง เป๋นเวลา 10 กว่าวัน ก็บ่ได้ฉันอะหยัง ซึ่งทำหื้อสังขารของท่านนี่ทนฮับบ่ไหว หัวใจ๋หยุดเต้นไปเลย แต่ท่านยังมีความฮู้สึก มีสติสัมปชัญญะ มีความฮู้สึกอยู่นะ เพียงสังขารนี่มันใก้จะแตกดับแล้ว แต่ท่านก็ยังมีสติดี บ่ตกใจ๋ บ่หวาดหวั่น บ่หวั่นกั๋วต่อความต๋ายแม้แต่น้อย จิตวิญญาณของท่านฮู้สึกได้ว่าเดินออกจากร่างก๋ายไปอย่างรวดเร็ว วุบไปเลย โดยเส้นทางตี้ไปนั้นเป๋นเส้นทางตี้ใหญ่กว้าง ความฮู้สึกของจิตวิญญาณนี่บอกว่า ตางสายนี้กว้างเถิง 8,000 วา เป๋นตางไปสู่อาคารหลังนึ่ง ตี้ฮ้องว่าศาลาปันห้อง นะ บ้านเฮาก็คงจะอุปมาเหมือนศาลาเก้าห้องเลยนะ แต่อีสานเปิ้นนี่เป๋นศาลาปันห้อง ท่านบอกว่าศาลาปันห้องเนี่ย เป๋นศาลาตี้มีขนาดใหญ่ ญาติโยม โอ่โถง เนี่ย เป๋นศาลากลางแห่งโลกวิญญาณ แล้วศาลานี้ก็มีถนนกว้างเถิง 8,000 วา จ๋ำนวนแปดสาย ถนนทุกเส้นมุ่งตรงไปยังศาลาปันห้องนี้ ท่านหันคนตังหลายจายญิง ตั๋วเล็กตั๋วน้อย คนหนุ่มคนสาว คนเฒ่าแก่ เดินกั๋นไปต๋ามถนนเป๋นเส้นเป๋นสาย แน่นถนนเลย คนตี้มาเตียวต๋ามถนนนี่ก็เป๋นคนกู้เจื๊อจ้าดกู้ศาสนานะ น่าแปลกตี้ว่าทุกคนเดินกั๋นอย่างเงียบ บ่มีใผอู้ใผจ๋าสัก บ่มีเสียงหยังนะ หลวงปู่ท่านก็ไปปะป้อแม่ของท่านตี้ต๋ายไปเมินแล้ว ก็ไปเดินรวมกับหมู่กลุ่มวิญญาณเหล่านั้น แต่ก็ได้ผ่อกั๋น ก็หันกั๋นเต้านั้นนะ บ่สามารถจะตั๊กจะอู้กั๋นได้นะ คล้ายกับว่าต่างคนต่างเป๋นคนใบ้นะ เมื่อเถิงประตู๋เข้าศาลานะ ก็รวมกั๋นนะ คนตวยกั๋นไปเป๋นเส้นเนี่ย ไปเถิงประตู๋นั้น ต้านก็หันทหาร เป๋นทหารงาม ตั๋วสูงนะ ทหารนี้ก็มีผิวดำนะ ถือหอก เป๋นหอกสามง่ามนะ หอกนี้ก็มีประกายลุกเป๋นไฟ ทหารงามนี้ก็อู้กับหลวงปู่ว่า ต้านสร้างกรรมสร้างเวร สร้างกรรมมาปอแล้วหนอ นะ หลวงป้อเถิงได้มาตังนี้ นะ ว่าแล้วทหารตี้เฝ้าประตู๋นั้นก็เอาหอกสามง่ามเนี่ย จี้หน้าอกของหลวงปู่ไว้ จ๋นไฟไหม้จีวรน่ะ ควันไหม้น่ะ ไฟไหม้เป๋นควันน่ะ แต่ก็บ่ฮู้สึกเจ็บหยังน่ะ ทหารงามหลายคนในตี้นั้นนะ ต่างก็ใจ๊หอกสามง่ามเนี่ย จี้หน้าอกของวิญญาณทุกร่างทุกตั๋วตน ซึ่งต้านก็เข้าใจ๋ว่าคงเป๋นก๋านปั๊มก๋า อย่างเฮาเอา เกยหันญาติโยมเขา เอาอันก๋าปั๊มตี้เอาเผา เผาแล้วมาจ้ำตี้ตะกร้ามของงัวควาย เนี่ย มันเป๋นอันไฟออกจุ้งๆ เลย เอาจ้ำไว้หั้น ปั๊มก๋า อันนี้หลวงปู่เข้าใจ๋ว่า คงประทับต๋าตี้หน้าอก ก่อนจะเข้าไปศาลา ตรงประตู๋ตางเข้าในจั๊นนั้น เข้าไปแถม นะ แหมจั๊น เป๋นจั๊นใน หลวงปู่ต้านก็ได้ปบครูบาอาจ๋ารย์ต๋นเฒ่าต๋นแก่ ต๋นเก่าๆ หลายต๋นตี้เปิ้นมรณภาพไปเมินแล้ว แต่ว่าถูกควบคุมอยู่ นะ เปื้อจะชำระโต้ษ ทุกท่านก็ได้ก้าผ่อหน้ากั๋น แต่ว่าตั๊กกั๋นบ่ได้ อู้กั๋นบ่ได้ นะ อู้ไปก็บ่มีกำอู้ออกปากมา ต่างคนต่างบ่ได้ยิน เป๋นใบ้กั๋น นะ โดยโยมพบาลก็นำตั๋วเข้าไปในห้องโถงศาลาปันห้อง เมื่อเหล่าร่างวิญญาณเข้าไปในตี้แออัดกั๋น พญายมนั่งอยู่บนบัลลังก์นี่เป๋นประธาน พญายมนี่ก็เอื้อมมือไปแตะตี้สมุดบัญชีเล่มใหญ่หนาปึกเลย นะ สมุดนี่ก็เปิดมาคนเดียว เปิดมา เปิดมาเรียงจื้อเป๋นใผเป๋นใผ นะ สมุดนี่ก็ไปหยุดหื้อพญายมอ่านเถิงกรรมของแต่ละคนละคน เปิ้นอ่านแล้วกู้คนได้ยินกรรมของตั๋วเองหมดอะ นะ พญายมอ่านอยู่หั้น พญายมบอกว่า มนุษย์อู้อะหยังกั๋นอยู่ในโลกมนุษย์ กำอู้กู้กำของมนุษย์ แต่ละคนนี่จะมาปรากฏอยู่ในสมุดบัญชีนี้โดยอัตโนมัติ ถูกบันทึก ถ้าใผอู้กั๋นเรื่องสาระ อู้เรื่องธรรมะ อู้เรื่องบุญ อู้เรื่องศีล เรื่องภาวนา ตั๋วหนังสือนี่ก็จะปรากฏเด่นชัดขึ้นมาเป๋นพิเศษในสมุดของพญายมนี้ นะ เมื่อพญายมเปิดบัญชีผ่อแล้ว ก็เปิ้นก็มาประกาศกับร่างวิญญาณนั้น ไปอาบน้ำก่อน นะ ไปอาบน้ำชำระร่างก๋ายตี้สระน้ำ เพราะทนกลิ่นเหม็นจากตั๋วของมนุษย์บ่ไหว ปอกองกู้คนได้ยินอย่างอั้น ต่างก็มาสำรวจตั๋วเก่า โอ้ ปบว่าตกใจ๋ นะ ร่างของตั๋วเองเปอะเปื้อนไปด้วยกลิ่นอุจจาระ เปอะเปื้อนไปด้วยสิ่งสกปรกโสโครก ก้มผ่อร่างของสัตว์นรก วิญญาณบางตั๋ว นอนซอนไซ อุจจาระเปอะเปื้อนส่งกลิ่นเหม็นตลบอบอวล นะ โดยตี้บ่ฮู้ว่าตั๋วเองเปอะเปื้อนได้จาใด นะ สระน้ำตี้ต้านหันก็เป๋นสระน้ำตี้กว้าง นะ น้ำนั้นใสสะอาดเหมือนอย่างกระจกใส ก๋างสระมีต้นไม้ใหญ่ขึ้นแผ่กิ่งก้านสาขาปกคลุม กู้คนต่างปากั๋นกระโดดลงน้ำ โดยตี้หลวงปู่ต้านก็ลงไปตวย ปรากฏว่าน้ำลึกเพียงหัวเข่าเต้าอั้น น้ำในสระนั้นก็กลับฮ้อนขึ้นมา เป๋นไฟขึ้นมา แดง เป๋นไฟปุ้งขึ้นมา มาไหม้แข้งไหม้ขา ต้านตกใจ๋ ได้ฮับความเจ็บปวดแสบร้อนแสนสาหัส ขะใจ๋เฮ่งกระโดดขึ้นมาไปยืนตี้บนฝั่งอย่างรวดเร็ว เมื่อขึ้นมาบนฝั่งแล้ว นะ ไฟนั้นก็ดับไป บ่ได้ไหม้แข้งไหม้ขา ความเจ็บปวดนั้นก็หายไป เหมือนบ่มีหยังเกิดขึ้น แต่ร่างวิญญาณอื่นๆ นะ ร่างคนอื่นปากั๋นโดนไฟไหม้จ๋มลงดำผุดดำว่ายตี้สระน้ำ นะ สระน้ำก็เป๋นไฟลุกขึ้นมา บางตั๋วก็โผล่หัวออกมาก็จ๋มลงไปแถม ไฟไหม้แถมเนี่ย ดำผุดดำว่ายกั๋นอย่างนั้น นะ ไฟแดงเลย โสดช่วงเลย เหมือนกับว่าน้ำนั่นน่ะเป๋นน้ำมันเบนซิน ร่างวิญญาณของคนเหล่านั้นก็บ่ได้ต๋ายทันที หากแต่ปากั๋นดิ้นรนกระเสือกกระสน ส่งเสียงโอดโอยโหยหวน น่าสยดสยองอยู่ตี้สระน้ำ ร่างวิญญาณบางตั๋ว มีผิวหนังอยู่ บ่ากองโดนน้ำในสระนั้นลวก เหลือก้ากระดูกผุดออกมา นะ ก็เดี๋ยวผุดออกมา หน้าต๋าเป๋นคน จ๋มลงไป ผุดออกมา เหลือก้าหัวกะโหลก เหลือก้ากระดูก ผุดออกมา เป๋นครั้งเป๋นคราวอย่างอี้ สลับไปอย่างอี้ เป๋นภาพตี้สยดสยอง หลวงปู่ต้านฮู้ได้ทันทีว่า โอ้ สระน้ำเนี่ย น่าจะเป๋นขุมนรกขุมแรก สำหรับทดสอบบาปบุญคุณโทษของเหล่าวิญญาณ จ่าโยมพิบาลนายนึ่งเดินตรงเข้ามานิมนต์หลวงปู่ ซึ่งเกยสั่งสมบุญไว้บ่น้อยนะ หื้อปิ๊กไปหาพญายม หลวงปู่เปิ้นก็ปิ๊กไปตี้ศาลาปันห้องนั้น ใจ๋คอบ่ดีเต้าใด ซึ่งต้านก็ฮู้แก่ใจ๋แล้วว่า อันนี้เป๋นด่านเมืองมนหกนะ ซึ่งบ่น่าเป๋นไปได้เลยตี้ต้านจะต้องกระโดดลงในสระเมื่อสักตะกี้นี้ เพราะต้านเจื้อมั่นในตั๋วเองว่า เป๋นผู้ตี้ทรงอยู่ในพระธรรมวินัย บ่เกยทำบาปหื้อสรรพสัตว์ต้องลำบากนะ แม้แต่มดตั๋วเล็กตั๋วน้อยต้านก็บ่เกยเบียดเบียน เพราะฮู้ว่าสรรพสัตว์ทุกชีวิตมีชีวิตจิตใจ๋ แต่อาจจะมีพ่อง อาจจะเผลอเหยียบ เผลอไป ไปเหยียบใส่มดใส่แมงใส่ปวกโดยตี้บ่เจตนาเพราะบ่หัน เมื่อบ่มีเจตนาก็ย่อมถือว่ามันเป๋นบาป เมื่อไปเถิงต้านก็ไปยืนอยู่ตี้หน้าโยมพิบาลนะ โยมพิบาลก็อู้ด้วยเสียงห้าวเสียงดุ เสียงมีพลังน่ากั๋ว แต่แฝงด้วยความอ่อนน้อมต่อหลวงปู่ว่า ตบะธรรมของต้านแก่กล้าตี้มาเถิงเมืองนรกนี้ได้ เพราะเศษกรรมเก่าส่งผลหื้อดับจิตจากโลกมนุษย์มายังโลกวิญญาณ แต่เมื่อตรวจดูบัญชีแล้ว บารมีของต้านยังมีอยู่ ข้ายังบ่อาจจะพิพากษาตัดสินได้ขณะนี้ สมควรตี้จะหื้อต้านปิ๊กคืนสู่ร่างเก่าโลกมนุษย์ต๋ามเดิมหื้อสมบูรณ์ สร้างบารมีหื้อดีเสียก่อน แล้วก้อยปิ๊กมา นิมนต์พระคุณเจ้ากลับไป นะ เป๋นอันว่าต้านก็บ่เถิงก๋านตี้จะมรณภาพ เมื่อออกจากศาลาปันห้องแล้ว ต้านก็เกิดความฮู้สึกว่าจะปิ๊กถ้ำคูหาสวรรค์บนโลกมนุษย์นะ ก็เป๋นก๋านปิ๊กมามือเปล่า เฮาจะบ่ปิ๊กมือเปล่า เฮาควรจะไปแอ่วดู ไปผ่อ เปื้อจะได้ข้อคิดนะ เมื่อต้านกึ๊ดอย่างอั้น ต้านก็เดินไปนะ โยมพยาบาลก็เปิดตางหื้อ อำนวยความสะดวกหื้อ เมื่อต้านเดินไปหันแต่ละห้องละห้อง ไปหันห้องนึ่ง มีนักโทษป้อจายแม่ญิงสองคนหนุ่มสาว แก้ผ้าโป่ยตั๋วนะ แล้วก็ย่ำอยู่บนเหล็กแหลมแดงๆ ตี้ไฟไหม้แดง แล้วก็เหล็กแหลมแดงๆ เนี่ยเสียบทะลุฝ่าเท้า ทะลุแข้ง ทะลุปาก แล้วก็มีเหล็กแดงเผาไฟแดงเสียบยึดตรึงไว้ เนี่ย บนหัวก็มีเหล็กแหลมแดงๆ เสียบไว้ตี้ก๋างกระหม่อม รอบๆ ข้างก็มีเหล็กแหลมเผาไฟแดงๆ มาแตงร่างก๋ายอยู่ตลอด ใบหน้าของสองหนุ่มสาวนี่ก็บิดเบี้ยวไป ต๋าก็เหลือกถลนออกมา ส่งเสียงฮ้องครวญคราง บ่งบอกเถิงความเจ็บปวดทรมาน บ่อาจจะกระดิกตั๋วไปตี้ไหน เอียงไปตางนี้ก็เหล็กแตง เอียงไปตางนั้นก็เหล็กแตง เหล็กแหลมแตงไว้ ตรึงร่างก๋ายไว้ทุกด้าน ต้านสังเกตว่าก๋านลงโต้ษในเมืองนรกนี่ บ่มีก๋านต๋ายซ้ำ คือมีแต่ก๋านต๋ายชั่ววูบ แล้วก็ฟื้นขึ้นมา มาทรมานแถม ร่างก๋ายแตกสลายไปด้วยอานุภาพไฟนรก ชั่วพริบต๋าเกิดร่างใหม่ขึ้นมาทดแทน เปื้อจะได้รับความทรมานซ้ำๆ ซากๆ อยู่อย่างนี้ ต้านก็ถามโยมพิบาลว่า หนุ่มสาวตึงสองเนี่ย ทำผิดอะหยัง จะต้องมาฮับโต้ษในอย่างนี้ โยมภิบาลก็ตอบว่า เออ หนุ่มสาวตึงสองนี้ สมัยตี้ยังมีชีวิตอยู่บนโลกมนุษย์เนี่ย เป๋นคนเจ้าชู้ ฝ่ายแม่ญิงนี่นอกใจ๋ผัว คบจู๊สู่จายบ่เลือกนะ บ่มีศีลมีธรรม บ่มีคุณงามความดีนะ เจื้อว่าเกิดมาเปื้อกิ๋น เกิดมาเปื้อถ่ายอุจจาระปัสสาวะ เกิดมาเปื้อสืบพันธุ์เต้าอั้นนะ เรื่องอื่นบ่ถือเป๋นสำคัญ จาตินี้ต้องแสวงหาความสุขอย่างเดียว เจื้อว่าต๋ายแล้วก็เสี้ยง ต๋ายแล้วก็หมด บ่มีจาติหน้า บ่ต้องไปใจ๊กรรมใจ๊เวรใดๆ แม่ญิงคนนี้เมื่อใจ๊ชีวิตมาอายุ 40 ปี๋ ก็มาเป๋นมะเร็ง เมื่อต๋ายแล้วก็ต้องมาศาลานี้ เปื้อรอก๋านพิพากษาจากโยมภิบาลขั้นสุดท้าย แต่ก่อนจะฮับก๋านพิพากษาตัดสิน ต้องถูกทรมานแบบนี้เสียก่อน ส่วนป้อจายหนุ่มคนนี้เหรอ ป้อจายหนุ่มคนนี้ขณะตี้เป๋นมนุษย์ เป๋นคนก็เจ้าชู้ นักเลงผู้หญิง นักเลงสุรา หลอกลวงเอาแต่แม่ญิงอื่นมาเสพสุขนะ แล้วก็เป๋นคนตี้มีศีล